హలో హలో రే. చెప్పు రే వినపడుతుంది చెప్పరా బాబు. ఒకసారి ఇంటికి రా. సరే వస్తానా, పోయి కలిసి వస్తాం. అమ్మ తినమ్మా పెట్రోల్ లేదు. హలో, ఇది షార్ట్ ఫిల్మ్ కాదు, షార్ట్ డైలాగ్ చెప్పు. ₹10 ఆశ చాక్లెట్ కోసం ఆ రోజు గొడవ పడింది ఇంకా మనసులో పెట్టుకోండవరా. వదిలేరా, కావాలంటే ఓటకా తీస్తా. సరే మామ, వదిలేస్తాలే. నువ్వేదో ఇబ్బందుల్లో ఉన్నట్టు రాత్రి కలొచ్చింది మామ. డబ్బులు ఏమైనా తక్కువ ఉన్నాయా, ఇమ్మంటావా? డబ్బులు వద్దు మామ. నా కంపెనీలో జాబ్ మాట్లాడమంటావా? వద్దు మామ, నువ్వే దిక్కుమాల కంపెనీలో జాబ్ చేస్తాను. ప్రాబ్లం ఎందుకు చెప్పురా, దేనికి ఇబ్బంది పడతాను? ఏమడిగిన ఇస్తావా మామ? నా ప్రాణం తప్ప ఏమడిగినా ఇస్తా. ఒక్క నిమిషం మామ. సిలిండర్ కావాలి మామ, తీసుకుపోతున్నాలే. ప్రాణమైనా ఇచ్చావు నీరా, సిలిండర్ అడుగుతావా?